స్టార్ హీరోయిన్ శ్రీదేవి దుబాయ్ లో బంధువుల ఫంక్షన్ వెళ్లిన ఆమె 2018 ఫిబ్రవరి 24న బాత్రూమ్ లో కింద పడి విగత జీవిగా మారింది. కోట్లాది మంది అభిమానులను భర్త బోనీ కపూర్, పిల్లలు జాన్వీ, ఖుషీ కపూర్లను దుఃఖ సాగరంలో ముంచుతూ తిరిగిరాని లోకాలకు వెళ్లిపోయింది. రేపు శ్రీదేవి గారి వర్ధంతి. ఈ సందర్భంగా బోనీ కపూర్ శ్రీదేవి మరణానికి ముందు రోజు చివరిగా దిగిన ఫోటోను సోషల్ మీడియాలో పంచుకున్నారు. ఇందులో అందంగా రెడీ అయిన శ్రీదేవి గారు కుటుంబంతో కలిసి ఫోటోకి పోజ్ ఇచ్చింది. కల్మషం లేని చిరునవ్వు ఆమె పెదాలపై అలాగే నిలిచింది. ఈ ఫోటో చూసిన నెటిజన్లు శ్రీదేవికి మరణం లేదు, మా గుండెల్లో తను చిరస్థాయిగా నిలిచిపోతుందంటూ కామెంట్ చేస్తున్నారు. మరి ఈ సందర్భంగా శ్రీదేవి గారి కొన్ని బ్యూటిఫుల్ పిక్స్ నెట్టింట వైరల్ అవుతున్నాయి. మరి ఆ అందమైన ఫోటోలను మీరు ఓ లుక్ వేసేయండి.